ីយើងជួបគ្នាទៀតហើយនៅវីដេអូទី8ដែលក្នុងវីដេអូនេះនឹងនិយាយបន្តពីការប្រកបភិញ្ញជនៈនិងភិញ្ញជនៈជាដើមក្នុងវីដេអូទី7យើងបានសំបង្ហាញបង្ហាញអំពីភិញ្ញជនៈពួកអរពួកអរនេះប្រកបជាមួយនឹងភិញ្ញជនៈពួកអរពួកអរហើយមានការបញ្ជាសំឡេងនឹងសូទៅតាមចុងនៃភិញ្ញជនៈមួយមួយក្រុមមួយក្រុមនេះឬតាមមួយតួមួយតួនេះហើយក្នុងវីដេអូនេះនឹងបន្តទៅយកនៅភិញ្ញជនៈពួកអនិងពួកអទាំងតោះវា42តួចែកបានពួកជាពួក2ទៅបានមួយពួក22មកហើយយើងមកប្រកបនឹងភិញ្ញជនៈពួកនៃខ្លួនរបស់ខ្លួនហ្នឹងឯងតែបើនៅក្នុងទីនេះមានការបន្តដើម្បីទៀងសូនឲ្យមានជាសម្លេងពាក្យផ្លាយអំពីការប្រកបជាមួយនឹងភិញ្ញជនៈសុទ្ធសុទ្ធដោយមានបន្តនេះហើយក៏មានអត្តតាមភាសាខ្មែរយើងទៅចឹងយើងចាប់ដើមដោយអសោពួកអមុនគេគឺចាប់ដើមពីកមកដល់អមកអញ្ចឹងកជាគម្រោងមកកនឹងកអន្តមួយកកនឹងកជាងនៅត្រង់នេះតែម្ដងតែបំតមួយទៀតបើត្រឹមតែដល់អសកជាកបើឃើញបំតតែនិយាយមកកជាមួយកក្ដីកក្ដីខខក្ដីខក្ដីគឺនៅតែកនឹងឯងក្នុងទីនេះបើសិនជាយើងមិនបើសិនជាយើងមិនប្រកបដោយកនិងកហើយបន្តមួយចេញរូបនេះកទេយើងអាចអកយើងនេះអកតែម្ដងទៅជាមួយអកជាមួយនឹងកហ្នឹងគឺស្មើនឹងអកតែម្ដងនៅវិធីសាស្ត្រណាកសអកកតែម្ដងកនឹងកបន្តហ្នឹងអកអានថាអកអញ្ចឹងកនឹងអកកយកតែម្ដងទៅព្រោះថានេះជាស្រអហើយក្នុងនេះវាសម្រាប់កំណត់ព្រំដែននៃសំឡេងហ្នឹងឲ្យចប់ត្រឹមណាដូចជាកបន្តទៅអកយកតែម្ដងអញ្ចឹងហ្នឹងវាកំណត់សំឡេងថាត្រឹមប៉ុណ្ណឹងត្រឹមសូថាអកចឹងកដល់ស្អកកយកតែម្ដងទៅនឹងជាតែឆ្នៃក្នុងការបង្ហាត់ទៅបើសិនជាយើងប្រកបបង្ហាញនៅសោះថាសោះមិនយល់ដោយកនឹងកបន្តមួយកអញ្ចឹងទៅជាមួយវិធីបើយើងយកមួយវិធីទៀតកបូកនឹងហាក់សន្មតវាថាជាអកអញ្ចឹងកនឹងកបន្តនឹងស្អកកកដល់ស្រអកកយកតែម្ដងហើយនឹងងឲ្យចាំមួយវគ្គអញ្ចឹងមក5តួនេះកនឹងងកបន្តមួយកងកបន្តមួយកឬថាកអអ
on nữa on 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 ta mới on đó nè chứng có đừng có còn vô tạm đó đi mà nó on có đã sợ on còn vô tạm đó diễn biến này thay dừng có nó tại có ta dừng đồ chỉ bình tham đây hỏi bình tham đây hỏi o thiệt mà on on vô tạm đó on chính tới có strong con chân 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 sâu chân nó có vị thế sao bằng hạt đó nè bằng hạt thưa mấy ai ai cái thả thời ai cái bên trên xâm lên thời này dẫn mở đoàn tiếp có nâng nâng co bằng tỏ nâng co nâng co bằng tỏ mới bạc rứ co rõ cọ có ngó con tỏ mức con rứt thá con ngó con có co tạ tỏng con cho tên đó bạn chỉ vì thế tỏ mắt cho môi nó khó khó ngọ anh chân khó ngọ chọ chọ nhỏ ấy rồi đó là bỏ má tỏ mắt cho môi nó ngớ con khó ngon chọn chọn nhòn ấy má rồi đó là ngon chọn chọn nhòn ăn khong khong ngon chong chong nhong rồi mà đó ong á rồi đó có nâng ong con nhiều tên đó nhiều nhưng như bệnh nhà ta hơi như mùi sạ hơi nè này thì bị nè được sạ là nó nồng có nó nhiều o mà thừa hơi đó o tổ mùi ong chứ bệnh nhà người ta chỉ sạ ong có đã sạ ong con chứ mùi chua đi dần ná ยังนั่งปัญญาติดตามโซเทียธาก่อนนั่งก่อนก่อนนั่งจ่อก่อนตะมุ้ยก่อนจนถึงอันนี้มุ้ยจ่อมุ้ยชอมุ้ยช่อยก่อนก่อนก่อนงอจังมั้งจมูกหนึ่งเยอะก่อนก่อนเยอะก่อนมันต่อมือก่อนจังมาก่อนจังมาออนเยอะออนจังมือออนจังเตอร์เจ้ก่อนค่อนงอนจอนชอนยันออนมาเนี่ยเตี้ยหอยเยอะเลยปีกับแม่หม้อก็อันนี้ลองมามาดอออจังรอยมาเชื่อการจราจรนอนมาขาดเลยแต่บางยันบางสันจะยังบางหับซะยังถอยตุสดาแต่บางคนเม้งบางการดักมวยมวยมวยที่หลงดาไปยังเพื่อได้สังขารจะสำหรับมือทงในอันจุลกาบาลเรียนมวยเจ๊มวยรอยจังตึ๊กมือทงจากนี้ออนต่อมาปวดนี่ผมใบตัวนี้คือวิโซแต่มวยแต่กอหนึ่งกอหนึ่งหนึ่งดอหนึ่งตอกได้คือกอดกอดมันต่อมวยกอดกอดต่อกอดมันต่อมวยกอดจังหรือถ้ากอดสระกอดนี่อันตัวไทม์เดอร์โซออมาออหนึ่งดอออต่อมวยออกจังกอดาสระอดกอดเดียวแทนบอกจังเต้เมย์คลานึงภาพทำมันแล้วยืนตัดภาพถ้าถูกจังได้ยืนให้ดาสระม้อกอดขอบงอดชอดชอดหยอดออกจังมั้งต่อมาจะมวยหนึ่งน้อหนึ่งเนอคอหนึ่งเนอเตอร์เจี๋ยคอหนึ่งเนอคอตัดมุ้ยก่อนคอหนึ่งเนอคอหนึ่งน้อหนึ่งเนอคอตัดมุ้ยก่อนหรือท้าสระอันออนน้ออันตัดมุ้ยอันจึงคอสระอันกันเดี๋ยวถ้ากอนเนาะกอนตะมุ้ยกันบั
bạn thì bài mình tờ chứ con con ngon tròn tròn nhón hòn mà chân về nguồn không tin nít bằng hạt do lươn chân ta mà đó của mình chỉ lục bạ ấy thế ở đây dù mùi đó là dù tỏ tới ta tầm đọc mình tốt tốt bằng hạt mùi thái mùi vẹn tình chân tức vì có bì vẹn để tam phải chạp ban mà xong mặt đặc biệt là riêng đó thôi mặc này cứ đồng bài tại vì thi xa chùm nuôi thế tâm lúc rồi nè cổ rồi nè bằng hạt đợt tay nên cái mình chùm đi nhỏ hết tại trong video này trong tại room chùm này trong cả thua ở trong trăm lươn và sân chìm biên phải giói công biên tất và sân chìa bắt phải giói thế mà tam năng tất vừa này còn là chỉ bóng non mùi đồng bài ở nhà sắc xa nâng cái lô mà bắt nà nằm bầy đăng lươn mình toàn đăng bị thi này có phơ tam tới đây mới nhỏ là chọc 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 và cọp chênh tại bộ miền bị thi lọ chứ nó có tam nâng tới nhìn thấy tế tòa mắc cổ mà xó bò co mò co mà tổng mới cọp chỉ mùi phô ở đây chỉ mùi phô ở đây chỉ mùi phô ở đây chẳng cọp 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 ngọc rồi thang sợ ọc đốt nê thêm ọc ọc cò đã sợ ọc cọp cò đã sợ ọc cọp ọ đã sợ ọc ọc mà chân mơ thằng ọc chân cái nhé bài hôm nay nếu chuyên trên lẹ chồng nó bị ai tiên để sợ mùi mùi đi chuyên trên lẹ mùi mùi nó ơi viên xô từ thằng hôm nay đồng bọc luôn nè nên trầm trầm vào nè số mỗi bài một tạo mỗi tiết là số mỗi bài tiền bị sầm đầy bị sa không ai nhớ tòa mơ mờ co mơ co một tạo mỗi cầm mà đừng mơ đã sợ ấm mà đừng mơ đã sợ ấm chừng mà cầm mô mô đã sợ mô đã sợ ôm mình sợ ôm với tôi mò lòng tôi mò đã sợ ôm chứ hơn mầm cầm anh đàm này này đó cò cò đã sợ ôm cầm lịch từ rừng xanh rừng mô nó trồng này cho mình như vậy mình cứ có đã có nâng mô bằng thọ nó cầm mà nó có đã sợ ông từ thọ thằng đấy như thằng bà sợ ô tớ ôm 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 có đã sợ ông cầm vô thêm được chẳng lúc nào phụ huệ nó chọn phần năng hay số miền bầm man phần năng ấy hay là sao chọn nó còi còi vô còi có nâng vô còi hay chỉ mình miền mà tỏ thế nâng dừng sổ bực nông tin ấy mình biết là mình tại thế và ta vì nó khi chỉ mùi phụ năng đó còn thôi từ ta chỉ mùi đôi giò chứ đôi mình biết tại thế đôi mình biết prau biết ca mình trên sầm lên thế mà giờ bệnh nhạt sầm lên thì tới em xây được tới cho nên lòng giò đấy mình là gì thế ta vào một tọt thứ ăn thầm mày coi vô coi mình tọt mới coi vậy thì một tạo mũi tay mình này bỏ kết chết ta đơn bà khánh ta chết tới chứ thay rất còi còi một mình tạo thay mà nhưng mục tiêu là có còi có nó nhớ còi mình tạo mũi còi còi rất cài đây là chỉ còi rất cài bàn tầm kì chỉ mỗi đường rơ chỉ mình miền thế bề khác không miền rơ này chẳng gì mình như vậy thế
กอแล้วกอมันมืดอลเออท่าอลกอดัสอลหนึ่งโลนจังยังไทยหนึ่งอจะเคยเตออลอแล้วอันทำมืดอลกอดัสอลกอลมาตัวมาคอลงอลจังมาชอลชอลยอลดอลทอลนอลอลจังมานั่งกรมอนั่งดาวชอบกรมอยสู้อยท่าอยท่าทั้งปวงมาเยื่อเรียนมวยเออเบียมาเจอสรุปสิกดายสู้โดยเพียงน้ำบานฉันก็น่าจะมึงหาสกอมวยต่อมาคอต่อมาคอโง่ไอ้เจียงตะวินฉลาดทีนี้ถ้ายังเจียงสรุปโยกจะออกตามนั่นดาวออกกรมอนะดอกมาดอกออกมากอลกอลงาเราดอกออกจะมีจบจนได้เลยจำได้เลยติงได้สำคัญแต่จะจำกันนะเยอะเตยตีเด็ดเตยอาจเกิดเคยบางอย่างมันจำเต้ดังมันเคยดังประกอบได้ขนมจะบางอย่างโดยมันได้ตัวนั้นจะจำหายดาวติดขนมตีเซ็งก็นึกเคยระลึกติงดูเต้ก็ใบก็จำนักเคยวิธีใหญ่ๆอย่างไม่ตามพัฒนายังเรียนเรียนหายแต่จบบ่มวยเจ็ดคือดาเกิดมาดาเกิดนั่นเหมือนเอาดาเกิดสลองไปเติมไปได้ตุ่มเนยจังก็ระลึกนักเมียนได้ยังเรียนแต่ก็ไรนี่มันสบายจังน้ำจังนักล้างเต็งตัวได้จำแต่มันจำได้หล่อนะดาหนึ่งน้องกาลเตยนะตัวมักก่อนวัวก่อมันต่อมือกาวเลยต่อหรือมันต่อมือกาวนั่นก็โดยเฉพาะมันปลาได้ก้อนหนึ่งซอกก้อนต่อมือก้อนอันต่อจากก้อนซอกก้อนต่อมือก้อนหงอจอกช้อนเนี่ยโดยเฉพาะบ่อยจังจังเวียอบันบูเจมาเจนเจเนี่ยพวกอบูหนึ่งซอบันต่อนั้นสมานอันนี้สมานซอก็ยังมาก็ของนอกอ่ะเราหมายถึงจังยังจับปู่อ๋อหายจังยังจับปู่อ๋อปู่อ๋อนี่เวียลำน้อมแต่ปู่มันคอมปีปู่อ๋อนั่งได้เต้นแต่ก็แต่ปู่อ๋อนี่เวียนเมียนคลายเหมือนเต้นเวียนสำเร็จจีปู่อ๋อมวยหายเวียนเมียนสำเร็จสมาหนึ่งสระอุนี่มวยกานาเยนในเยยองปีปุอ๋อสระอย่างนี้ก็ฮักปุสระอุเมนสระอุเลยจำเชิงนึกน้องวิดโอตีปีบานใจเจี๋ยปุ๋เจี๋ยกรมอ๋อฮะโดยสมเลยนี่สระอาสระเอสระอีสระอีนะปุอ๋อปุอ๋อบานใจอ๋อฮะบ่เนี่ยต่างหลายนะเนี่ยบานเมื่อวิดโอตีปีนะเมื่อวิดโอตีปีเด็กเมรินตีปีมันวิดโอตีปีอาวิดโอตีปีนั่นแต่ถ้าเมรินตีปีของการเรียนอักขระนี่จึงขนมปุกกอนี่ยังมือกอหนึ่งกอกอตัดมุ้ยกบกอมก็กบตัดมุ้ยกบหายกอหนึ่งกอกกอหนึ่งกอกกอหนึ่งคอกอหนึ่งคอหนึ่งคอจึงกบดึกเนี่ยกองก็กันจังอ่ะกองจังมั้งต่อเมื่อกบรู้ท่าอ่านท่าสระปุกสระปุกยังมาบีเออยังโยเออมันใหญ่มั้งกองก็ต่อเมื่อปุกก็ดัสระปุกนั่งวิธีเพิ่มเนี่ยกันจังโอเคอ่านเจไอนึกน้องสกอนี่มีปีใบปูอ้อได้ประกอบจมูกน้ำเชื่อมเนี่ยนั่นมีปีใบประสันจะปลาทั้งไอสมาคเนียนนั่นนี่สระอุนึกน้องมันปะเนี่ยมีโซ่โดยเนี่ยมีโซ่โดยเนี่ยน้องก้าประกอบทำอ่อนนั่งไงมันเป็นอัพเชนจ์เนี่ยทำนี่
ก็แสดงของปวดแต่ในในจงแต่ออกนั่นก็เลื่อนเลยนี่เป็นยังไงก็ลำพังแต่ยังเยอะเบียดมาหนึ่งก็ก็บกนั่งก็บังปะเตอร์เจ็บกูหรือถ้าสมามือเตี้ยก็ดัสรุกุ้งก็กุ้งปีนึงอาจสมากันเนี่ยจังจังจะใส่เปียกกุ้งหรือเปียกเอาไว้ก็ได้อาจจะจับตามดอยปุ๋ยอสอช่วยเจเนียปุ๋ยอ่อนี่ไอ้มันดัสไรเต้ยอมมาช่วยเจเนียช่วยเจเนียประกอบน้ำมันปั๊บเนี่ยมีโซ่โดยคลีนจังตีหอโดยจิตปีธาคอมปุ่มพอดาสูนึงง้อก็คอมปุ่มพอนึงง้อมันก็คอมปุ่มเนี่ยคอมปุ่มมงถ้าโดยคะแนนจังยังเมื่อเรียบไรคะแนนปีปู่อ่อนไตปู่อ้อเมียนธาก็กอนึงก็กอมันต้องมุดกอดวิ่งออกไปตัวจีกอกเอกอดาสูกงก็มันกอกจังปูอ้อมีนทีปูอ้อแถวนี้บอกจมวยน้ำเชื่อเจเน่น้ำเชื่อเจเน่นั่งมีนสำเร็จมีนบอกจมวยสระอ้อมีนเตมีนแต่ปูอ้อเตโดยจมวยงอนเจกอนึงงอกอมต้องมุดกังเสียนเตใต้บ่อปูอ้อก็ง้อก็ต่อมวยกุ้งหรือสมาร์ก็ดัสรุกุ้งหนึ่งง้อจังเถอะกุ้งกุ้งง้อกุ้งยังยังจับตามเธอทางด้านลงแหวนนี้อาจจะคบกันนั่งเถอะก็ก็ก็วันพักคบก็ดัสรุคบยังตะเกียคบหกงกจกฉกหยกดกหกงกมาหกมาดูมิสเตอร์มาตามมาเตี้ยเจมวยหนึ่งเงาก่อนแล้วก่อนตามมวยคงหรือก่อนดาสรงคงทายมาสอมาคงยังพอมาองทำมือคงเป็นยังถ้าคงก็ดัสรงคงดึกดัสรวดได้บาบังหักมวยเมย์นั้นอ่านก็งอบันต่อมันเชนที่ก็ดัสรวดงอมาวิ่งโดยขณีต่อมาก็นึกช้อก่อนทำมือกดอันนี้มันกลุ่นจึงจับดาวน์เตอร์ให้อดมีประโยชน์เจ็ดประโยชน์เตอร์เลยนั่งอ่อยบานดังวิธีได้ท้ายจึงกลุ่นกลุ่นกดเลยมาต่อต่อจึงอ่านยังประกอบมวยมวยกับบานก่อนดอกก่อนต่อมวยกดกดได้ประโยชน์มันท้าได้ดักหาความเคยใช่โซ่ทองนั่งดักกดโยตามดาวน์เตอร์กดกดงดมากดมาต่อมากุนโซจะมวยนี่กุนอกุนหรือกุนอพอกนต่อมากุนจังมาหรือถ้าก็ดัสรอุนกุนจังมาเยอะกว่าโซอมาเยอะโอมาด่านี่เวทเธอด่าโออันเจนยังมันโอเทโออันเจนหายไม่ใช่ไหมปนจังมั้งตอบมาเฉียนมวยหนึ่งก่อมวยหนึ่งบ่อก็เหมือนกุบกุบอันนี้กุ้มมาหนึ่งก็ดัสรุ่มก็สูงเป็นชาติเช่นผมเมียนเช
ใช่ประมาณคุมอันมันไอ้เก๋กุยก็อย่าคอยมันตัดมือกุยนั่นมันยังมันต่อนะช่วยอย่ากุยนี่เธอจะกุลเธอจะกูกูจะสมานสูงอ๋อสูงมากจะกอบเธอกูกูงูจูจูยูดูทูนูตูทูปูปูปูมูยูโรโลวูสูหัวอู้มาบอกจะมวยเลยเราจะปูใส่ปอมันซอปปอมันตามมุดปูปูมันเชิงขอบบ้านปูใช่ขอบบ้านฉันขนมวิดอนี้ตับบางฮาอย่างปีเชนเชนเนี่ยปูอ้อนประกอบชิมวยน้ำเชนเชนเนี่ยแทงลายเดินช่องให้บนปากเมียนสมัยเดินมาได้ต่อมาเชนเชนเนี่ยปูอ้อนแทงลายนั้นประกอบชิมวยน้ำเชนเชนเนี่ยเดินในขังช่องทางนี้เมียนสมัยเดินมาได้จัดจิกรมเมียนสมัยยังมาจุดนี้มาบางฮาหมกหายvì đó nếu mình như vậy to thực tiễn đã vì đó là cái đang bằng hạt làm về trên trên nè phụ nữ bầu chỉ mùi sạ hay bầu chỉ mùi nằm trên trên nè khẳng nè hay chọn mùi về hay còn bầu chỉ mùi trên trên nè này hay mình tạo thêm tiền chẳng bà sân chỉ bà thân là người ai nè đặt tay chết đăng lòng vị thi sa chấm nuôi lòng ca tận การประกอบนี่ก็ใจชายวิทโอนึ่งแซววิทโอนึ่งตะการในได้พัฒนาจังดังพองเถอะปุ่นึกละจังดังจังเรียนมันดังฉันยังลือหายดังหายเมียนเมตตาช่วยแซววิทโอนึ่งพองเถอะฉันสมอคนปนังเจ้า